హలో గైస్, అందరికీ నమస్కారం. యాక్చువల్గా లాస్ట్ టైం మేము ఒక ఫుడ్ కుకింగ్ వీడియో చేసాము అండ్ ఆ రోజు ఫుల్గా ఎంజాయ్ చేసాము. సో అది సక్సెస్ అయినందుకు మళ్ళీ మేము ఇంకొకసారి అలాగే మంచిగా పార్టీ చేసుకోవాలనేసి అందరం డిసైడ్ అయిపోయినాము. ఈసారి కూడా ప్లేస్ మాకు సూపర్గా సెట్ అయింది. చక్కచక్క వంట మొదలు పెట్టేసినాం. ఇక్కడ అందరూ వంట చేస్తుంటే మా బంగారం ఏం చేస్తున్నాడు చూద్దాం. బంగారం చాలా మంది అడుగుతున్నారు, మీ బంగారం ఎవరని. ఏమని సంబంధం చెప్పను. ఈసారి అవుట్డోర్లో బాగా ఎంజాయ్ చేస్తారని మాతో పాటు మా చిన్న చిన్న క్యూట్ పిల్లల్ని కూడా తీసుకురావడం జరిగింది. వాళ్ళు కూడా మాతో పాటు సూపర్గా ఎంజాయ్ చేసినారు. యాక్చువల్గా ఈసారి లాస్ట్ టైం కన్నా కొంచెం కొత్త మెంబర్స్ యాడ్ అయినారు. సో ఎనర్జీ డబుల్ అయిపోయింది ఈసారి. ఐటమ్స్ కూడా సేమ్ లాస్ట్ టైంలో లాగానే తీసుకున్నాము. మటన్ కర్రీ కానీ, చికెన్ ఫ్రై, లివర్ ఫ్రై, బోటీ అండ్ దానికి తగినట్టు అన్ని సామాన్లు నేనే తెచ్చేసుకున్నాము. ఈరోజు మాకు కొంచెం ఈజీ అయింది. ఎర్లీ మార్నింగ్ లొకేషన్ కూడా అదిరిపోయింది కదా, అసలు చుట్టూ గ్రీనరీ. ఇక్కడ చూసినారా ఆల్రౌండర్ మన శ్రీకాంత్. పిల్లలు ఒకసారి హాయ్ చెప్పండి అందరూ. మంట ఎక్కువైనట్టుంది, మంట ఎక్కువ నాకు. అట్లది సూపర్ వస్తుంది. జీడిపప్పు, టమాటా, ఉల్లిపాయ, అల్లం పేస్ట్, జీడిపప్పు ఇదేనా ఇది కావాలి. కొత్త కొత్తలు ఆడిపోతుంది చికెన్. శ్రీకాంత్ అన్న దగ్గరికి బాగా అయింది అక్కడ. ఇదేంది ఏం చేస్తున్నారు? నువ్వు దాన్ని ఓపెన్ చేస్తున్నావు, క్లోజ్ చేస్తున్నావు. యాక్చువల్గా మా బ్యాచ్లో మా మాస్టర్ చెఫ్ ఉండడం మాకు చాలా అదృష్టం. ఎందుకంటే బయటికి వెళ్ళిన ప్రతిసారి కడుపు నిండా రుచికరమైన భోజనం చేసి పెడుతున్నాడు. కాదు అన్న, నీ ఎక్స్లవర్ ఏమన్నా రాధికనా? మా కరెక్ట్ రాధికనే పేరు కింద నిలబడి చేస్తున్నావు బాగా. ఆ పేరే లేదా? ఆ లిస్ట్లో లేదా? పొగలు రావాలి. యాక్చువల్గా వంట చేయడం ఎంత కష్టమో టేస్ట్ చూడడం కూడా అంతే కష్టం. ఉప్పు పని వదనా? ముక్క బాగా ఉడికింది. లాస్ట్ టైం మన గణేష్ మటన్ దగ్గర కూర్చొని సాయంత్రం వరకు తిప్పుతానే ఉండి బాగా తిప్పినాడు. సో ఈసారి చికెన్ ఇచ్చినాం. సో ఎక్కువ తిప్పడానికి ఛాన్స్ రాలేదు. ఈసారి తొందరగా ఉడికిపోయింది. యాక్చువల్గా వంట చేయడం అనేది చాలా కష్టమైన పని. అది ఒక ఆర్ట్. మేమంతా ఆర్టిస్టులము. ఇప్పుడు పోటీ చేస్తున్నాం ప్రస్తుతం. ఆల్రెడీ లివర్ ఫ్రై అయిపోయింది. దాన్ని మనం టేస్ట్ చేయడానికి కోసం వెయిట్ చేస్తున్నాం. ఇదేం ధర ఎలా ఉంది? ఇప్పటి వరకు సక్సెస్ఫుల్ గా మనం ఏం కంప్లీట్ చేసినాం. చికెన్ కర్రీ ఒకటి అయిపోయింది, లివర్ ఫ్రై అయిపోయింది, బోటీ నడుస్తుంది అండ్ ఆ తర్వాత ఇప్పుడు మళ్ళీ బిర్యానీ రైస్ చేస్తున్నాం. మన రాయలసీమలో అయితే పలావ్ అంటారు, తెలంగాణలో బగారా రైస్ అంటారు. అమ్మో సైంటిస్టులు ల్యాబ్లో ఈ కెమికల్ గిట్లా
కొలత వేసినట్టు వేస్తున్నారు బాగా. నాకు ఎన్ని కోసము రైస్ 14 సార్ 14 ఒక 7 సార్ 21. అవునా నిజమా? గ్లాస్ ఎక్స్ట్రా పోయింది. నలుగురు చెఫ్లు పెద్ద మాస్టర్ చెఫ్ ఆధ్వర్యంలో అతను ఈ రోజు బియ్యం గడుగుతున్నాడు అంటే అతను తక్కువ అంచనా వేయదు. ఒకప్పుడు ఇస్రోని ఏలి ఇక్కడ చర్చర్లోకి వచ్చాడు. నమ్మినారాయణ శిష్యుడు. నమ్మినారాయణ శిష్యుడు, జూనియర్ నమ్మినారాయణ. ఇంకో గ్లాస్ కావాలా? చెప్పాలి కదా. పోయింది మరి కార్యక్రమం. చందు నిమ్మకాయ ఎందుకు అట్లా చేస్తారు? మరి మెత్తగా రసం వస్తుందా? విత్తనాలు ఎక్కువ ఉన్నాయి. కొత్తిమీర వేయడం ఎలా ఆయన డిష్ కోసం మనోహర్ గారిని సంప్రదించండి. దాంట్లో ఇది కదా ఆల్రెడీ మన నెక్స్ట్ ఐటమ్ జీడిపప్పు మటన్ బోటి అయిపోయింది. వంట అయితే సక్సెస్ఫుల్ అయింది. ఇప్పుడు మనం బోటి టేస్ట్ చేసి చెప్తాం. రెండు కేరదాస్ ముక్కలు తీసుకొని ఇది కనిపిస్తున్నాయి. 2 కేరదాస్ ముక్కలు తీసుకొని దానిలో కొద్దిగా అంటే చాలా కొద్దిగా కొత్తిమీర వేసుకొని కొంచెం ఉప్పు కారం కలిపినది అలా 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 చల్లుకొని అన్నిటిని ఒకదాని మీద ఒకటి పెట్టి. ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయింది. అరే నీ ఇంటెన్షన్ అర్థం కాలేదురా వాళ్ళకి. సరే ఒకసారి ఏది మాకు తెలియదు మీరేం చేస్తున్నారా. శాండ్విచ్ ఇప్పుడు అదేం ఐటమ్ అమ్మా? శాండ్విచ్, ఏం శాండ్విచ్ అది? కీరా శాండ్విచ్. ఓకే ఓకే. బిర్యానీ మన రైస్ లాగా కాదు. ఓకే, బిర్యానీ కానీ పలావ్ కానీ బగారా రైస్ కానీ ఒక గ్లాస్ వాటర్కి 1 గ్లాస్ రైస్కి 1 గ్లాస్ ఒకటిన్నర గ్లాస్ వేయాలి. మనం యాక్చువల్గా మనకి రైస్కి 1 గ్లాస్కి 2 గ్లాస్ వాటర్ వేస్తాం. దీనికి 1.5 మాత్రం. దీనికి 1.5 మాత్రం వేస్తాం బాస్మతి రైస్. చాలా పెద్దగా ఉంది కదా సార్. దీనికి ఖచ్చితంగా సరిపోతుంది. ఫుల్ కైకి వచ్చింది. ఇంకా బిర్యానీలో చికెన్ మటన్ పొంగనాలు విత్ ఆయన పెడుతున్నాం. లివర్ ఫ్రై. ఈసారి అంతా 12:30 వచ్చి హడావుడిగా గ్యాస్ ఏమో స్పైసీలు. మరి మటన్లో స్పైసీ ఎక్కువ అంటావు. లాస్ట్ టైము మేము ఇట్లా అవుట్డోర్ కుకింగ్కి వచ్చినప్పుడు ఓన్లీ మా యూత్ మాత్రమే వచ్చినాము. ఈసారి మన సీనియర్ సిటిజన్స్ కూడా వచ్చినారు. హాయ్. టూ కేజీ మటన్ చికెన్ 1.5 కదా. చికెన్ 2 ఇది 2. తీసుకెళ్ళి సెకండ్ ఐటమ్ మటన్. ఏరా పరేషాన్లు వస్తే ఎందుకు పరేషాన్లు? లైఫ్ ట్యాగ్ ఇచ్చిన ఇప్పుడే సార్ ఏంటి సార్ అది? ఆఫ్ చేసిన. నవాబ్ దమ్ బిర్యానీ. మటన్ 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 మెయిన్ కోర్స్. ఇప్పటి వరకు మనం అన్ని స్టఫ్ ఐటమ్స్ చూసినాం. ఇప్పుడు మెయిన్ కోర్స్ మటన్ కోసం వచ్చినాము. మటన్ మంచి కలర్ఫుల్గా ఉంది.
మంట పెట్టు, మంట రావాలి. ఓకేనా? ఏంది అంత తొందరగా వేసావు? ఇది కట్టది తర్వాత వస్తే మళ్ళీ వాసన వచ్చింది. ఇక్కడ తర్వాత మటన్ అయిపోయాడు. కాజండి వస్తున్నా. కరివేపాకు వేసింది ఎవరు స్వామి మటన్లో? నేనే కొంచెం వేస్తాను. ఎందుకు? ఈ కాజు వేయవా? యాంగిల్ కోసం కాజు తర్వాత వస్తాను. చందు ఏం చేస్తున్నావు ఇప్పుడు? దేనికి? పెరుగు చట్నీ చేస్తున్నావా? పెరుగు చట్నీలో టమాటా వేస్తారా? పెరుగు చట్నీలో టమాటా చట్నీ వేయచ్చా? టమాటా చట్నీ వేసుకోవచ్చు. టమాటా చట్నీ వేసుకోవచ్చు, టమాటా వేయద్దు. పెరుగు పచ్చడిలో పెరుగు చిక్కగా ఉంటే అంత టేస్ట్ రాదు. ఎవరు స్వామి? పల్చగా చేసుకోవాలి. నువ్వా? మీరు మంచి స్నేహితులు అవుతారనుకుంటే బద్ధశత్రువులు అయ్యేటట్లు ఈ పక్కన తాగు. ఒక్కొక్కటిగా ఐటమ్ మనకు పెవిలియన్కి వస్తుంది. బిందా వాళ్ళు చూపిస్తారు. మూత కావాలన్నా? మూత మీద కూడా ఏమైనా వేసుకోవాలి అన్న. ఇదిగో కావాలంటే ప్లేట్. బుజ్జమ్మ ఇక్కడ చూడండి ఒకసారి. ఇట్లా సూపర్ అని అంటే ఇట్లా ఒకసారి సూపర్. నువ్వంటారా చిన్న సూపర్ అను? సూపర్ అన్న. అరే ఇది అటు పెట్టు. కాదురా ఒకటి పక్కన పెట్టేసి. అమ్మ అన్నం పెడతాది. ఎవడాడు ఆయుడు శ్రీకాంత్ అన్న చికెన్ వేస్తాడు. నువ్వు చెట్టుకు నీరు పోయేదిలా పువ్వు పోయడానికి. పువ్వు నీకు వినిపించింది అని నాకు తెలుసు. అది నువ్వు కావాలని రెండోసారి వేరే డైలాగ్ కోసం ఎక్స్పెక్ట్ చేస్తాను. మటన్ మంచి తినాలి, చికెన్ మంచి తినాలి. దానికి అన్యాయం చేయవద్దు. ఎందుకంటే దాన్ని కోసి మనం చేసుకున్నాం కాబట్టి మనం మంచి తినాలా, మంచి సెల్ఫీ. మన సెల్ఫీ ఉండాలా? అరే అన్న నాకు మటన్ లో జీడిపప్పు రాలేదు ఇప్పుడు. మన్నారా చూడు, నా మటన్ లో జీడిపప్పు మిస్ అయింది. నా మటన్ లో జీడిపప్పు. అర్థమైంది అర్థమైంది. నాకు అర్థం కాదు. ఆడిని తెమ్మన్నాగా మనం. తెచ్చిచ్చాడు ఆయనకి. తెచ్చిచ్చా. నువ్వు కూడా తిన్నావు కదా, ఆడిని తెమ్మన్నావు అని చెప్తావు. ఏంద్రా ఇట్లా ఏమవుతా ఏమవుతు ఎందుకు వద్దురా? యాక్షన్. గాయస్ యాక్చువల్గా ఏమైందంటే జస్ట్ ఈ మొక్క ఉంది కదా, ఈ మొక్క వేరే లెవెల్ అసలు. సేమ్ ఐటమ్స్ అయినా కానీ, బోటి కానీ, లివర్ ఫ్రై అయినా కానీ, బిర్యానీ రైస్ అయినా కానీ, మటన్ అయినా కానీ, మెయిన్ కోర్సు ఒక రేంజ్ అసలు. జీవితంలో మనం ఎన్నో కోల్పోతుంటాం. ఒక 500 కోల్పోతే దాని అమ్మ జీవితం అంటే ఏందో తెలుస్తుంది. గాయస్ ఒక మంచి పార్టీ జరగాలంటే మెయిన్ ఇంపార్టెంట్ ఒక మంచి ప్లేస్ దొరకాలి. ఒక మంచి ప్లేస్ని ఎతికించినందుకు ఫస్ట్ మన తమ్ముడు శ్రీకాంత్కి ఒకసారి అందరూ వేసుకోండి. అదొకటే జిందగీ, హ్యాపీగా ఎంజాయ్ చేద్దాం. సో మన ఫ్రెండ్స్ ఇంకా ఏమేమి చేస్తున్నారో చూద్దాం. పార్టీకి ముందు ఎవరైనా సరే కష్టపడతారు, పార్టీ తర్వాత కూడా కష్టపడేటోళ్ళే అసలైన ఫ్రెండ్స్ అవుతారు. సో మన ఫ్రెండ్స్ ఇప్పుడు ఏ కార్యక్రమాలు ఉన్నారో చూద్దాం.
సో గైస్ చూసారుగా, ఈ సండే కూడా అదరగొట్టేసినాం. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై.